돼지 한 마리 잡았습니다. 돼지 한 마리. 아이고, 아주 해치하느라고 죽을 똥 쌌시오. 자, 소주 한잔 하시죠. 그래. 고생했습니다. 조금만. 여기 고기. 삼겹 바로 막 구운 겁니다. 바로 이건 또 뭐야? 여기다가 화덕에다 지글지글. 오, 이거 누가 안 꽂는데? 이거 고기 좋은 고기인데 이거. 안에서도 굽네. 안에서도. 아이고, 안에서도 굽고 위에서도. 지글지글. 돼지고기 바싹 익혀야 되는데. 한잔 하겠습니다. 고기들 욕심 내지 말고 갖고 갈 만큼만 갖고